สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลงให้ก่อนสองมื้อค่ะพี่น้อง นี่จะเป็นลาวพัฒนาของตาบรรทัด วันศุกร์ที่ผ่านมาเนาะค่ะ มื้อนี้เป็นวันเสาร์ เจ๊ตาลงให้ก่อน วันจันทร์ที่ 29 แนวทางใหม่ สูตรใหม่ของตาบรรทัดมาแล้วค่ะ 29 เอาสูตรใหม่ละเจ๊ตาว่าซั่น ซอกหาสูตรใหม่มาแล้วค่ะ อันนี้สูตรเดิมเพิ่น สูตรเก่าเพิ่นเนาะค่ะ ลาวพัฒนา 26 ออก 577 ล่าง 15 ค่ะ ของตาบรรทัดเนาะค่ะ ของเพิ่นเข้าไปล่าง 15 ตัวเน้นตัวเจาะด้วยเด้อพี่น้อง ตัวเน้นตัวเจาะ เข้าไป 1 วิ่งเพิ่นเด่น 15 ล่างค่ะ วันที่ 26 ที่ผ่านมา นี่จะเป็นแนวทางใหม่ของเพิ่นค่ะพี่น้อง สูตรใหม่ของตาบรรทัด เพิ่นได้มาใหม่ ซอกหาใหม่ มาพิจารณาไปนำกัน จะเป็นของวันที่ 29 เป็นวันจันทร์เนาะค่ะ เอา เอฟซีตาบรรทัด แนวทางใหม่เพิ่นค่ะ สูตรใหม่ เปลี่ยนใหม่ มาแบบใหม่เนาะ กะซอกหาเรื่อยๆ แล้วค่ะ หลายๆ เซียน คือเจ๊ตาละ ซอกหาสูตรนั่นสูตรนี้อยู่เนาะพี่น้องเนาะ เปลี่ยนกันได้เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง ก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง แนวทาง รับชมรับฟัง พิจารณาเนาะค่ะ พิจารณาไว้เป็นเพียงแนวทาง เอาตาบรรทัดค่ะ ลาวพัฒนา เด่นของเพิ่น บนอย่างเดียวเด้อค่ะ สูตรนี้ตาบรรทัดบ่มีล่าง แล้วก็บ่มีสามตัวเด้อพี่น้อง เด่น 3 บนอย่างเดียวค่ะ เด่น 3 กับ 6 เป็นบนอย่างเดียว สองตัวสามหาง 36 62 38 บนอย่างเดียว สามตัวบ่มี เบิ้ลบ่มีค่ะ สูตรใหม่ของตาบรรทัด พี่น้องพิจารณาเอาเป็นเพียงแนวทางเนาะ เพิ่นเปลี่ยนสูตรใหม่ ไปใหม่ ไปต่อพิจารณา แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัดค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังค่ะพี่น้อง เจ๊ตาแยกออกมาแล้ว ห้าเซียนดัง ที่เพิ่นพัฒนาสูตรใหม่ของเพิ่นเนาะ เอามาอยู่นำกัน ห้าเซียนดังพี่น้อง จะมีตาบรรทัด ลับสายด่วน ล็อกหนองบัว เซียนอุบล ดาดาพาปังค่ะ ห้าเซียนดังในคลิปนี้เนาะพี่น้อง เอฟซีใหม่เนาะค่ะ เพิ่งเข้ามา ถ้าเพิ่งมาเห็นคลิปนี้ ถ้าชอบแนวทางเดียวกัน จะห้าเซียนดังคลิปนี้ ในช่องของเจ๊ตาพารวย ก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้นำเนาะ ถ้าชอบแนวทางเดียวกันค่ะ ถ้าบ่ชอบก็ผ่านไปเนาะพี่น้อง เอาที่เฮาชอบ เลขทุกตัวเป็นเพียงแนวทางเด้อค่ะ พิจารณากับการรับชมรับฟัง ห้าเซียนดัง กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ เอามาไปต่อค่ะ ไปต่อ ไปต่อกับลับสายด่วนค่ะ ลับสายด่วน วันที่ 26 ที่ผ่านมาเป็นวันศุกร์ ลาวพัฒนาออก 577 ค่ะ สามตัวบน 15 ล่าง ลับสายด่วนเพิ่น ให้เบิ่งประวัติสองงวดติด หลุดสองงวดติดค่ะ นี่แนวทางใหม่ของเพิ่น มาใหม่ มาใหม่คือกันพี่น้อง ลับสายด่วนเนาะ ค่ะ แนวทาง แต่ละคนแต่ละสูตรเนาะพี่น้อง สูตรไผสูตรมันเนาะ เพิ่นก็ซอกหาค้นหาสูตรใหม่ไปเรื่อยๆ คือว่านั่นล่ะ หรือว่าอันเก่าเพิ่นก็เปลี่ยนใหม่ คือจั่งเจ๊ตานั่นล่ะ ซอกหาสูตรใหม่ก่อนเด้อพี่น้องว่าติ ลับสายด่วนค่ะ พิจารณาสูตรใหม่ของเพิ่น เอาสูตรใหม่เด้อเจ๊ตา ว่าซั่น เอาจัดให้ค่ะ ชอบก็จัด ขัดก็ผ่านเด้อค่ะ เอฟซี เด่นค่ะ สองตัวเดียวบนล่าง เด่นบนล่าง สองตัวเดียว สองตัวสามหาง 28 25 20 ค่ะ เบิ้ลก็หางเดียวค่ะ สามตัวหางเดียวคือกัน 225 ของลับสายด่วนเด้อค่ะ พี่น้อง ลาวพัฒนา วันที่ 29 เป็นวันจันทร์ค่ะ เป็นวันจันทร์ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เด่นเพิ่นสอง เน้น 25 ค่ะ สามตัวหางเดียว 225 น้อยๆ เนาะพี่น้อง ก็บ่หลายเนาะ สูตรใหม่เพิ่นเนาะ เอาที่เฮาชอบเฮามัก พี่น้องพิจารณาเอาเป็นเพียงแนวทาง แต่ละเซียนเนาะค่ะ แต่ละเซียนผู้เพิ่นคำนวณมา เอาที่เฮาชอบเฮามัก ชอบของผู้ใดเฮาก็จัดของผู้นั้น พิจารณาเอา หาเซียนดังในคลิปนี้ก็แล้วแต่พี่น้องจะมักของเซียนใดเนาะ เอาที่เฮาชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณลับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ มาไปต่อค่ะพี่น้อง ไปต่อ ไปต่อเป็นของไผ ล็อกหนองบัวนะ เลขล็อกหนองบัวค่ะ ล็อกหนองบัว เพิ่นก็เข้าไปอยู่เด้อค่ะ วันที่ 26 ที่ผ่านมา วันที่ 26 ที่ผ่านมา 15 แต่เพิ่นเข้าไปตัวกลับเนาะ 51 ค่ะพี่น้อง เด่นห้าตัวเดียว ของล็อกหนองบัวค่ะ ล็อกหนองบัว ให้เบิ่งประวัติงวดเดียวค่ะพี่น้อง ที่เพิ่นเปลี่ยนสูตรใหม่มา มาเบิ่งสูตรใหม่ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ บนอย่างเดียวค่ะ เลขล็อกหนองบัว ลาวพัฒนา บนอย่างเดียวเด้อพี่น้อง บนอย่างเดียว เด่นสองกับแปด แต่เพิ่นให้มาสองตัวเนาะ สองกับแปด บนอย่างเดียวเด้อค่ะ เบิ่งเพิ่นเขียนมา บนอย่างเดียว สองตัวสามหาง 28 27 38 สามตัวค่ะ 282 บนอย่างเดียว สองกับแปด เน้นเท่ากัน วงกลมให้ตัวเดียว เน้น 28 ค่ะ 282 เลขล็อกหนองบัว อยู่กันมาโดนแล้วเนาะพี่น้อง กับเลขล็อกหนองบัว แนวทางเพิ่นให้เจ๊ตามาอยู่นำกันโดนแล้วค่ะ เพิ่นก็มาเปลี่ยนแหน่ เป็นสามตัว เป็นสองตัว บนล่างแหน่เนาะ ก็มีเปลี่ยนแหน่ บางเทื่อก็สูตรเก่าเพิ่นก็ยาวนานเนาะพี่น้อง ก็เปลี่ยนไปเปลี่ยนมา สูตรใครก็สูตรใครเนาะ เอาที่เฮามักเฮาชอบ พิจารณาเอา ชอบของผู้ใด กราบขอบบุญขอบคุณเลขล็อกหนองบัวเด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เอามาไปต่อค่ะ กับเซียนอุบล เซียนอุบลคนโก้ นี่ก็มาอยู่นำกันก็บ่ทัน ก็โดนแหน่แล้วพี่น้อง หลายเดือนแหน่แล้วเนาะ เซียนอุบลคนโก้ เพิ่นให้แนวทางมา ชอบแนวทางเดียวกัน ของเพิ่นเข้าไปเด้อพี่น้อง 77 บนสองตัวค่ะ ของเซียนอุบลคนโก้ วันที่ 26 ที่ผ่านมา กราบขอบบุญขอบคุณหลายๆ ไผได้ก็ดีใจนำ ไผยังบ่ทันตาม เอาที่เฮาชอบเฮามัก พิจารณาแนวทางใหม่ของเพิ่น มาแล้วพี่น้อง เซียนอุบลคนโก้ ล่างอย่างเดียวเด้อพี่น้อง ล่างอย่างเดียวเด้อ เปลี่ยนใหม่นะเจ๊ตา สูตรใหม่ว่าซั่น จัดไปค่ะ เอาที่เฮาชอบเฮามัก จัดเปลี่ยนเด้อเจ๊ตาว่าซั่น ได้ค่ะ เอาที่เซียนคำนวณมาละเจ๊ตาก็ได้ ขอบคุณทุกเซียน หลายๆ เซียนเนาะค่ะ ที่เพิ่นให้แนวทางมาวางทางช่อง ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ กราบขอบบุญขอบคุณทุกท่านเนาะ เอาให้มาแล้ว เซียนอุบลคนโก้ ล่างอย่างเดียวเด้อค่ะ เด่นแปดตัวเดียว เด่นแปดตัวเดียว สองตัวสามหางค่ะ 82 98 80 บ่มีสามตัว บ่มีเบิ้ลค่ะ สูตรนี้ของเพิ่น บ่เอาเบิ้ล บ่เอาสามตัว เจ๊ตาว่าซั่น อ้าว มาพิจารณากันพี่น้อง เป็นเพียงแนวทางเด้อค่ะ พิจารณญาณในการรับชมรับฟังค่ะ เลขทุกตัวเป็นเพียงแนวทางเนาะ เซียนอุบลคนโกเพิ่นให้มาเน้น 82 ค่ะ 8 ตัวเดียว แล้วก็ล่างอย่างเดียวเด้อพี่น้อง ล่างอย่างเดียว แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ล่างอย่างเดียว แคปหน้าจอ ไผจะไปต่อกับเซียนอุบลเนาะ ค่ะ ขอบบุญขอบคุณหลายๆ ดาด้าพาปัง ดาด้าพาปัง ทุกเซียนตามลาวบ่ทันพี่น้อง เอาคำนวณไปเนาะ เอาที่เฮาชอบเฮามัก ดาด้าพาปังวันที่ 26 577 15 ล่างของเพิ่นเข้าไป 1 ตัวเดียวเด้อค่ะ ดาด้าพาปัง ขอโทษขออภัยแทนเพิ่นเนาะ ที่บ่เข้าไป 26 29 ค่ะ แนวทางใหม่มาแล้ว ไผจะต่อกับดาด้าพาปัง แคปหน้าจอค่ะ แคปหน้าจอ ดาด้าพาปัง ดาด้าพาปังค่ะพี่น้อง เด่นบน 0 07 08 ค่ะ ล่าง 3 38 37 ค่ะ ล่างเป็นล่าง บนเป็นบนเด้อค่ะ 007 บนหางเดียวค่ะ ดาด้าพาปัง ไผจะตามต่อ แคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีเด้อค่ะ กับลาวพัฒนาวันที่ 29 ขอบคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ